再來是副詞的範例。𠊎昨暗晡發夢，嚇去出歸身汗，這下，空格，記到清清楚楚。華語的意思是，我昨天晚上做夢了，而且嚇到全身都是汗，現在怎麼樣？記得清清楚楚。選項裡面有還、吂、愛。我們先看看這樣子的情境之下，我們要用什麼樣子的副詞呢？現在把選項帶入空格試試看。第一個選項還，帶入，還記到，意思是仍然記得。第二個選項吂，帶入，吂記到，意思是不曾記得。第三個選項愛，帶入，愛記到，意思是要記得。所以第一個還記到是比較合理的答案。𠊎昨暗晡發夢，嚇去出歸身汗，這下還記到清清楚楚。我昨晚做夢，嚇出全身汗，到現在還記得清清楚楚。最後還有連接詞的範例。聽講較捷兜食紅豆，毋單淨面色會較好看，空格，補血。我來解釋一下，聽講較捷兜食紅豆，聽講，華語是聽說的意思。較捷，華語是常常的意思。食紅豆，華語是吃紅豆的意思。聽講較捷兜食紅豆，聽說常常吃紅豆。毋單淨面色會較好看，毋單淨，華語是不止的意思。面色，華語是氣色的意思。毋單淨面色會較好看，不只是氣色較好看。接下來，我們將選項一一帶入，試看看。第一，毋單淨面色會較好看，還使得補血，還使得就是還可以，還可以補血。第三個選項，就使得，就使得，就可以的意思。就使得補血，就可以補血。這句話如果我們單看的話，好像沒有什麼問題。但是在閱讀理解時，我們必須考慮前後文的句子。毋單淨面色會較好看，就使得補血，不只是氣色較好看就可以補血，前後意思就不對了。第一個選項的還使得，還可以，毋單淨面色會較好看，還使得補血，不只是氣色會較好看，還可以補血，就比第三選項就使得合理通順。中間的第二個答案還曉得，還曉得，曉得是知道。聽講較捷兜食紅豆，毋單淨面色會較好看，還曉得補血，怪怪的哦，還知道補血。所以答案選一。聽講較捷兜食紅豆，毋單淨面色會較好看，還使得補血。今晡日𠊎等客語能力基礎級暨初級認證个得分策略就講到這，希望大家考試順利，加油哦！